สวัสดีครับสวัสดีดีครับคุณผู้ชมมาพบอีกแล้วกับบ้านเป็นคนเวียดนามนะครับซินเจ้าทักกับกับบ้านชาวเมืองกับบ้านเดินไปกัน YouTube K-Band Reaction โดยกับบ้านลันดาวเตียนเดินไปกัน YouTube của mình thì mình xin tự giới thiệu mình tên là Ban thì mình có biết tiếng Thái thế nên là đa phần các video clip trước đây mình đều có nói tiếng Thái là chính nhưng màMình thì không phải là người Lai Thái hay là gốc Thái gì hết. Mình là người Việt Nam 100%. Nhưng mà tại vì mình muốn practice tiếng Thái và mình muốn tận dụng cái lợi thế là vì mình biết một chút tiếng Thái, nên mình muốn dùng cái kênh YouTube này để làm cầu nối giữa người Việt Nam và người Thái Lan. ก็การทูของเราวันนี้จะเกี่ยวกับ LGBT นะครับสำหรับคุณผู้ชมที่นี่อาจจะมีใครบางคนที่ยังไม่รู้คำย่อของ LGBTคืออะไรถ้าใครรู้ก็ช่วยอธิบายให้คนผู้ชมบางคนด้วยนะครับช่วยคอมเมนต์ให้ผมด้านล่างด้วยนะครับที่ท็อปิกของ mình ngày hôm nay sẽ liên quan đến LGBT chắc hẳn là một số bạn ở đây vẫn chưa biết LGBT là gì có bạn nào biết không có bạn nào biết không thì giúp mình trả lời cái câu này đi LGBT là viết tắt của cái gì nào thì LGBT là viết tắt của cái từ lesbian, gay, bisexual với lại transgender นะที่ก็ LGBT มันเป็นคำย่อจากคำ lesbian, gay, bisexual แล้วก็ transgender นะครับทุกคนก็กระทู้ของเราวันนี้จะมีอะไรที่น่าสนใจมากๆน่าฟังมากทุกคนรับรองว่าเป็นกระทู้ที่ไม่รู้ว่าคนอื่นเขาเคยทำหรือเปล่าแต่คนเวียดนามผมจะเป็นคนเวียดนามคนแรกที่ทำกระทู้นี้เลยนะครับที่ topic của mình trong video clip ngày hôm nay sẽ là một cái chủ đề sorry mọi người chủ đề mà chắc chắn mình cam đoan với mọi người mình là người Việt Nam đầu tiên làm topic về cái này thìtopic của mình về ngày hôm nay là mình muốn nói cái vấn đề là người Thái người ta có phân biệt cộng đồng LGBT ở Thái Lan hay không người Thái người ta có công nhận LGBT Thái Lan không tức là hiện giờ người ta công nhận nhưng mà hiện giờ người ta có công nhận hay không và người ta có công nhận hết mình hay không hay là chỉ nói cho có vậy thôi người Thái người ta có suy nghĩích cực về cộng đồng LGBT ở Thái Lan hay không? Có cái thú khổng là quan lý chắc kiểu gặp sẵn khổng thầy dòm rắp phết thị sản trình lõ lưu quá khe phiền lồm bạc lưu quá sẵn khổng thầy bật phới lương phết thị sản trình lõ lưu quá tòn lý thị thầy mà nhằm mì càn dệt phết thị sản lưu bao điều quan lý cái thú nếu quan lý lâu chắc mì khám tỏp hay thú khổn lời nha khắpthì chắc mọi người cũng đã biết là Thái Lan vốn là một đất nước nổi tiếng về phẫu thuật chuyển giới thế nhưng Thái Lan liệu có phải là đất nước đầu tiên thực hiện ca phẫu thuật chuyển giới trên thế giới hay không có ทุกคนก็รู้อยู่แล้วว่าประเทศไทยเป็นประเทศที่ดังมากๆดังทั่วโลกเกี่ยวกับการผ่าตัดแปลงเพศนะครับจากชายเปลี่ยนเป็นหญิงหรือว่าจากเพศอื่นๆก็ตามนะครับไทยมันดังมากๆแต่ว่าประเทศไทยจะเป็นประเทศแรกที่ทำการผ่าตัดแปลงเพศหรือว่าประเทศอื่นนะครับก็คือจากข้อมูลที่ผมค้นหามาลิลลี่แอลบีเป็นคนเยอรมนีคนแรกที่ทำการผ่าตัดแปลงเพศจากชายเปลี่ยนเป็นหญิงนะครับในปี1930นะครับแล้วเป็นคนเยอรมนีแล้วประเทศเยอรมนีก็คำตอบให้ทุกคนนะครับก็ประเทศเยอรมนีเป็นประเทศแรกที่ทำการผ่าตัดแปลงเพศที่theo như một cái khảo sát theo như một cái thông tin mà mình có tìm hiểu qua trên mạng thì Lily LBLà người đầu tiên thực hiện cái ca phẫu thuật chuyển giới từ giới tính nam sang từ nam sang nữ vào năm 1930 ở Đức thì cái câu trả lời lúc nãy cho mọi người Đức là cái đất nước đầu tiên thực hiện cái ca phẫu thuật chuyển giới thì vào năm 1975 thì theo như mình
tìm hiểu qua thì ở Thái mới có ca phẫu thuật chuyển giới đầu tiên. ก็จากข้อมูลที่ผมค้นหามาก็ในปี1975นะครับประเทศไทยเป็นประเทศประเทศไทยคือได้ทำการผ่าตัดแปลงเพศครั้งแรกในประเทศไทยนะครับเราถือว่าเป็นครั้งแรกในประเทศเอเชียแต่กลับมากับกระทู้ของเราที่ไทยมันยังมีการเหยียดกลุ่ม LGBT หรือเปล่าคือตอนนี้เราก็กลับมาดูตอนนี้ทั่วโลกมันจะมี20ทั้งหมดรู้สึกว่าขอโทษนะครับทุกคนทั้งหมดตอนนี้รู้สึกว่ามีรู้สึกว่าตอนทั้งหมดให้ทุกคนลองเดาก่อนว่าทั้งหมดตอนนี้ทั่วโลกมีกี่ประเทศยอมรับการแต่งงานในเพศเดียวกันแล้วที่ไทยเขายอมรับการแต่งงานเพศเดียวกันหรือเปล่าที่ดูการยาเบียดละเห็นโซเทนที่เจอแล้วก็ความต้องการบางยูดัตเนื้อและดงอีชอบเวียกเกตโฮนดงเจอเนาะไว้ไล่ไทยล่าเนี่ยเจอทีไงตาได้ดงอีชอบเวียกเกตโฮนดงเจอชื่อการยาทุกมันเงยเบียดได้ที่ใครอยากตอบก็ช่วยคอมเมนต์ในลิงก์ด้านล่างให้ผมด้วยนะครับผมจะให้ทุกคน3 choice 1ก็คือ27ประเทศ2ก็คือ29ประเทศ3ก็คือ30ประเทศให้ทุกคนเลือก1 2 3ทุกคนก็ช่วยคอมเมนต์ให้ผมว่าคำตอบของทุกคนก็คือ1หรือ2หรือ3ทีมมิงกอกบ้านระหว่างเจ้ากันยาระหว่างอาลาให้7เนื้อระหว่าง B ละให้7เนื้อระหว่าง C ละ30เนื้อที่กันยาคอมเมนต์จะมีคำตอบเลยมากันยานี้đấy là câu trả lời đúng là hiện giờ có khoảng bao nhiêu nước đã chấp nhận kết hôn đồng giới thì cả nhà giúp mình comment ở bên dưới nha, giúp mình comment ở bên dưới. Thì theo như thông tin mà mình có tìm hiểu qua thì hiện giờ trên thế giới có tổng cộng 29 đất nước đã đồng ý kết hôn đồng giới, nhưng ở châu Á thì duy nhất có một đất nước đồng ý kết hôn đồng giới thôi. ก็จากข้อมูลที่ผมค้นหามาในอินเทอร์เน็ตนะครับตอนนี้ก็มี29ประเทศก็คือคำตอบ2นะครับ29ประเทศตกลงการยอมรับการแต่งงานในประเทศในเพศเดียวกันนะครับแต่ในเอเชียมีแค่ประเทศเดียวให้ทุกคนลองเดาก่อนนั้นคือประเทศอะไรประเทศไทยหรือว่าประเทศอะไรคุณก็ลองถ้าเพื่อนๆคนไทยก็ลองดูก่อนว่าประเทศของตัวเองตอนนี้ยอมรับการแต่งงานเพศเดียวกันหรือเปล่าที่ดูกันยาเบี้ยนาวท้ายกันได้ได้จับยันไก่เบี้ยเกตโฮนดงเจยเชื่อดับอ่านของมิงละ yes no a ละ yes b ละ no ก็ให้ทุกคนลองตอบคำตอบก่อนก็คือ a ก็คือที่ไทยเขาตกลงการแต่งงานเพศเดียวกันแล้ว b ก็คือยังไม่ตกลงนะครับทุกคนว่าช่วยตอบให้ผมในคอมเมนต์ด้วยนะครับตอบช่วยตอบและช่วยแชร์คลิปนี้ให้ผมด้วยนะครับคือคำตอบให้ทุกคนก็คือตอนนี้ที่ไทยยังไม่ตกลงการแต่งงานในเพศเดียวกันนะครับแล้วก็ประเทศแรกที่ในเอเชียเขาเรียกว่ายังไงอะ
มันมี evidence มากกว่าว่าคนไทยเขาไม่มีการเหยียดในกลุ่ม LGBT ผมจะมีสถิติโชว์ให้ทุกคนดูนะครับสถิตินี้ผมได้มาจากการสำรวจจากนิดาโพนะครับในการสำรวจนี้เขาจะมีทั้งหมด4คำถามแล้วสำรวจนี้เขาทำในจำนวนคนที่ในจำนวนคนจำนวนคนที่รวมในการสำรวจนี้ประมาณ 1,259 จากคนตั้งแต่อายุ15ปีขึ้นไปแล้วรวมทุกระดับอายุรวมทุกระดับอาชีพเพศรายได้แล้วสำรวจนี้เขาก็ทำตั้งแต่ปี2556แล้วก็2558แล้วก็ล่าสุดก็ปี2562นะครับก็ในคลิปนี้ผมจะรวม3คำถามให้ทุกคนนะครับคำถามแรกก็คือคนไทยจะยอมรับในเมื่อมีเพื่อนที่ทำงานเดียวกันเป็นเพศที่3หรือเปล่าแล้วก็คำถามที่2คนไทยจะยอมรับในเมื่อที่มีสมาชิกเป็นเพศที่3แล้วก็คนไทยจะยอมรับหรือเปล่าถ้า เราเพิ่มเพศที่3หรือเพศทางเลือกในกระดาษในการกรอกข้อมูลเอกสารทุกชนิดนะครับทุกคนเริ่มจากอันแรกก่อนนะครับที่เวิร์กไกก็หอยดอกเตียนและliệu bạn liệu người Thái có chấp nhận khi có bạn đồng nghiệp là người thuộc giới tính thứ ba hay không thì đa phần là từ 88% đến 90% người Thái là đồng ý tức là vẫn chấp nhận được khi có bạn đồng nghiệp là người thuộc giới tính thứ ba cái này là câu trả lời từ năm 2013 2015 2019 tức là mỗi mốc thì nó sẽ có câu trả lời phần trăm câu trả lời nó khác nhau ví dụ như năm 2013 thì là 88.49% là người Thái chấp nhận được cái việc mà có bạn đồng nghiệp là người thuộc giới tính thứ ba cái năm 2015 thì tầm 88.72% người ta là chấp nhận được bạn đồng nghiệp thuộc giới tính thứ ba và đến năm 2019 thì hơn 90% 90.15% là người Thái chấp nhận bạn đồng nghiệp là thuộc giới tính thứ ba. Thế nhưng đâu đấy vẫn có một số người vẫn không chấp nhận bạn đồng nghiệp thuộc giới tính thứ ba. Là phần trăm này thì nó chiếm từ 7-10% người Thái không đồng ý có bạn thuộc giới tính thứ ba. Có chắc là và từ 1.28% đến 2.72% là người ta không quan tâm cái việc là bạn đồng nghiệp có phải là thuộc giới tính thứ ba hay như thế nào thì người ta cũng chẳng quan tâm. Có จากที่ข้อมูลที่สำรวจมาก็การยอมรับเพื่อนหรือว่าเพื่อนร่วมงานในองค์กรที่เป็นเพศที่3คือคนตอบจากคนไทยก็คือในปี2ในปี2559ถึงปี2562นะครับก็คือทุกปีเขาจะมีก็คือเปอร์เซ็นต์คำตอบเขาจะไม่เหมือนกันแต่มันจะอยู่ประมาณ88ถึง 90% คนไทยยอมรับว่ามีเพื่อนร่วมงานเป็นเพศที่3แต่ในนั้นก็ยังมีคนไทยบางคนยังไม่ยอมรับได้ว่ามีเพื่อนที่ร่วมงานเป็นเพศที่3ก็คือจำนวนนี้ประมาณ 77.78% ถึง 10% คนไทยยังไม่ยอมรับว่าเพื่อนเป็นเพศที่3เพื่อนร่วมงานเป็นเพศที่3แล้วก็มีจำนวน1.28% ถึง 2.72% คนที่ไม่สนใจแล้วก็người Thái có chấp nhận khi có người trong gia đình thuộc giới tính thứ ba hay không thì theo cái khảo sát này ở Thái Lan thì tầm khoảng 77-86% người Thái là chấp nhận được nếu trong thành viên là có người thuộc giới tính thứ ba thế nhưng đâu đấy người Thái vẫn có từ khoảng 11-17% là người Thái không chấp nhận khi có thành viên trong gia đình thuộc giới tính thứ ba và tầm khoảng 1.75-5% là người ta không có quan tâm cái việc là
trong gia đình có người thuộc giới tính thứ ba như thế nào tôi cũng chẳng quan tâm lắm. ก็การยอมรับสมาชิกหรือว่าคนในครอบครัวที่เป็นเพศที่สามคนไทยจะยอมรับหรือเปล่าถ้าก็ประมาณ17ถึง86คนยอมรับได้ว่าถ้าในครอบครัวมีสมาชิกที่เป็นเพศที่3นะครับแต่มี11ถึง 17% คนไม่ยอมรับได้ว่าในครอบครัวมีคนที่เป็นเพศที่3แล้วก็มี 1.75% ถึง 5% คนที่ไม่สนใจเกี่ยวกับเรื่องนี้นะครับแล้วก็ก็หอกุ้ยกุ้งที่người Thái có đồng ý với việc để thêm giới tính thứ ba trong tất cả các mục giấy tờ để khi người ta điền thông tin kê khai giới tính thì người ta có thể chọn thêm một giới tính thứ ba hay không thì cái này thì tầm khoảng 59-65% là người ta đồng ý việc để thêm giới tính thứ ba trong khi đấy là từ 25-35% là người ta không đồng ý việc để thêm giới tính thứ ba khi mình điền thông tin giấy tờ và 5-7% là người ta không quan tâm đến vấn đề này คำถามที่3ก็คือความคิดเห็นต่อการเพิ่มเพศที่3หรือว่าเพศที่3ทางเลือกในการกรอกข้อมูลเอกสารทุกชนิดก็คือมี59% ถึง 65% คงยอมรับได้แต่มี26% ถึง 35% คนไม่ยอมรับว่าการเพิ่มเพศที่3แบบนี้นะครับแล้วมี 5-7% คนที่ไม่สนใจนะครับก็จากข้อมูลที่เราพังทั้งหมดที่ผมพูดมานะครับผมก็จะสรุปได้เลยว่าคนไทยเขายอมรับเพศที่3เขาก็ยอมรับกลุ่ม LGBT อยู่แล้วเขาไม่มีการเหยียดเขาเปิดกว้างในการในกลุ่ม LGBT ที่มิงก็เท kết luận với mọi người là ở Thái người ta sẽ không có phân biệt kỳ thị gì với cộng đồng LGBT thì đây là một tin rất là đáng mừng cho mọi người thì cái video clip của mình đến đây là nói chung là mình cũng đã nói hết các ý của mình rồi, hy vọng các bạn sẽ thích video clip này. Nếu các bạn thích video clip này thì đừng quên nhấn like share cho mình nha. ก็ผมก็พูดทั้งหมดแล้วนะครับทุกคนถ้าทุกคนชอบคลิปนี้ก็ช่วยกดไลค์กดแชร์ให้ผมด้วยนะครับแล้วขอบคุณมากที่ดูคลิปของผมจนจบนะครับขอบคุณมากมากนะครับขอบคุณcác bạn rất nhiều đã xem video clip của mình đến gần hết như này rồi nha. Hy vọng các bạn sẽ ủng hộ mình tiếp đến video clip lần sau. Xin chào các bạn.